ఒరే నా మీద నీళ్లు చల్లుతావా నీ కథ చెప్తానరా గన్నెత్తారా నీళ్ళని మీ ఇంటికాడ చల్లుతున్నాడు ఎవరు చల్లుతుండేది బయట ఎవరు ఏం నీళ్ళు చల్లుకుంటే ఎవరు చల్లుతుండేది నీళ్ళు ఇంటికాడ ఎవరు నీళ్ళు చల్లుతున్నారు లోపల ఏం నీళ్ళన్నీ చల్లుకుంటా నీ పెళ్ళం చూస్తే బిందులు బిందులు పోతా నువ్వు చూస్తే బకెట్లు బకెట్లు చల్లుతావు ఏం నీళ్ళు చల్లుకుంటే పొద్దు ముక్కులో ఇక్కడ తొలకమని పెళ్ళం దగ్గర పైన తొలకమా కోసి కుప్పలు ఎత్తాం దాన్ని తొలకరాపా కోసి కుప్పలు ఎత్తాపో దాన్ని నీళ్ళు పోసినది కదా మళ్ళీ ఎవరని నన్నిండేది నేనే నా మొగని నాన్న ఎవడు నన్నిండేది దీన్ని నా మొగని నేనే అన్న ఎవరు తన్నిండేది అది ఎవరు తన్నిండేది నిరాశ చెప్తురా వచ్చిందమ్మా వయ్యారి వచ్చిందండి వయ్యారి కొట్లాడే కిటికీ మా నీళ్ళు వచ్చినది కదా ఇంటి ముందు కోపించుకెళ్ళేది కదా మళ్ళీ వచ్చి ఎవరు నమ్మకం వచ్చి తినేదంట నేనే తిట్టేదా రావే రా బాగా కొట్టడి పెడితే దీనిలోకి మా ఇల్లు మీద నీకు నీళ్ళు పోసుకుంటే నీకేమే నొప్పి నా మొగని నన్నక నువ్వు అవుతే ఈడ నీ ఇంటి ముందు పోతున్నావు నువ్వేం కాదు ఇక్కడ చూడు వంకలు ఎట్లా దొరుకుతున్నాయి చూడు ఈడ ఏం ఇంట్లో పక్కల వాళ్ళు ఉండాలనికేటా పోవాలనికేటా కొట్టుకొని నేను ఏటకాను ఇంట్లో అది చూడు ఎన్ని కూతురు మాట్లాడుతుందా ఏ చింకుట్టకంటే నీకు ఏం మాట్లాడక దాన్ని చూడు ఏం దాన్ని మన వాళ్ళు రాయమా నా మీద దొబ్బలేక మొగుడిని ఎట్లా తీరుతుంది చూడు చూడు దొబ్బలేని మనిషి మళ్ళీ మొగుడి మీద పడుతుంది నమస్తే అన్న నమస్తే అన్న ఆడేదో గొడుగు జరుగుతున్నట్లుంది పోయి మనం ఆడేదో పంచాయతీ తెరిపిద్దాం నా అక్క నమస్తే అక్క తగిలింది కానీ ఇంకోసారి పోయి ఆపు చూద్దాం పెద్ద మంచి కదా మనం లేకపోతే మర్యాద ఉండదు నువ్వనే పెద్ద తానే తందానే తానే తానే ఇదేంట్రా అయితే వీళ్ళ కొట్లాడి వీళ్ళంతా వీళ్ళ లేకపోతున్నారండి వాళ్ళ మధ్యలో గురుగురు రాగల మధ్యలోకి ఏదో తప్పు అయిపోయింది ఇంకోసారి రాలేదు ఇవేం తిక్కవి కొట్లాడి ఒకటే కలిసిపోయి ఇవి